މަނީ ލޯންޑްރިންގެ ކުށް ސާބިތުވެ 5 އަހަރަށް ޖަލަށް ލާފަވާ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީނަށް އެމަނިކުފާނުގެ ނަމުގަ ކުރިއަށް ރައީސް މި ލަފުޒު ނުލާ ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲ މުހާތަބް ކުރެއްވުމުން އެކަމަށް ޔާމީންގެ ރަނިންމޭޓް މުހައްމަދު ޝަހީމް އަލީ ސައީދު ރައްދު ދެއްވުމުން ގިނަ ބައެއްގެ ފާޑުކިޔުން ޝަހީމަށް ވަނީ އަމާޒުވެފަ. ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲ ކުރެއްވި ޓުވީޓުގަ ވިދާޅުވަނީ، މަނީ ލޯންޑްރިންގެ ކުށް ސާބިތުވެ 5 އަހަރުގެ ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދަވާ މައްޗަންގޮޅި ކާމިނީގެ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް ހުކުމް ތަންފީޒު ކުރައްވަމުން ގެންދަވަނީ ކުރީގެ ދެ ރައީސުން ކަމުގަވާ ރައީސް މައުމޫނާ ރައީސް ނަޝީދު ވެސް ނުހައްގުން ޖަލުގަ ބަންދުކޮށްފަ ހުންނެވި ތަން އިތުރަށް ފުރިހަމަ ކުރުމަށްފަހުގަ ކަމަށް. އިމްރާން މިގޮތަށް ޓުވީޓް ކުރެއްވީ، ރައީސް ޔާމީންނަށް ޖަލުގަ ނުހައްގުން އަނިޔާތަކެއް ސަރުކާރުން ދެމުންދާކަމަށް ޕީއެންސީގެ ރައީސް އަބްދުއްރަހީމް ވިދާޅުވުމުން. އިމްރާންގެ މި ޓުވީޓަށް ރައްދު ދެއްވާ ޝަހީމް ވިދާޅުވީ، އެއީ ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް. ދެ ރައީސުންގެ ނަންފުޅުގެ ކުރިއަށް ރައީސް ލާފަ ޔާމީންގެ ނަންފުޅުން ރައީސް ކަނޑާލީ ކީއްވެގެންތޯ ޝަހީމް ވަނީ ސުވާލު ކުރައްވާފަ. ޝަހީމް މި ސުވާލު ކުރެއްވިއިރު، ޝަހީމަށް ހަމަ އިނގި ނުލައްވަނީތޯއޭ؟ ޖަލުގަ ހުކުމް ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ރައީސަކަށް މުހާތަބް ކުރައްވާއިރު، ރައީސް އެ ނަން ބޭނުން ނުކުރުމަށް ގާނޫނަށް ބަދަލު ގެންނެވީ ހަމަ ރައީސް ޔާމީން ނޫންތޯއޭ؟ ރައީސްކަން ކޮށްފައިވާ މީހެއްގެ މައްޗަށް ކުށެއް ސާބިތުވެއްޖެނަމަ، ރައީސްކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ އިނާޔަތާ ރައްކާތެރިކަމުގެ ގާނޫނަށް 2016 ވަނަ އަހަރު އިސްލާހު ގެންނެވީ ރައީސް ޔާމީން. އެއީ ރަނގަޅަށް ކުރެއްވި ކަމެއް ނޫންކަމަށް ރައްޔިތުން ބުނިނަމަވެސް، ރައީސް ޔާމީނަކަށް އެދުވަހު އެ އަޑެއް ނީވުނު. އިސްލާހު ގެނަ ގާނޫނުގަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އޭނާގެ މަގާމުގަ ހުރިއިރު ޖިނާއީ ކުށެއް ކުރިކަން ޝަރީއަތަށް ސާބިތުވާ ހިސާބުން ފެށިގެން، އޭނާޔާ އޭނާގެ އަނބިމީހާ ނުވަތަ ފިރިމީހާއަށް ލިބިދޭ އެއްވެސް ރައްކާތެރިކަމަކާ އިނާޔަތެއް ނުލިބޭނެ ކަމަށް. އެއްވެސް ހާލެއްގަ މި ގާނޫނުގަ މި ބުނަނީ ޖަލުގަ ރައީސް ޔާމީނަށް ރައްކާތެރިކަމެއް ނެތް ވާހަކައެއް ނޫން. މިއީ ވަކި މީހަކަށް ނިސްބަތްކޮށް ގާނޫނަށް ގެނަ އިސްލާހަކަށް ވުމުން ފަހަރުގަ ޝަހީމަށް އެނގި ނުލެއްވީ ކަމަށް ވެދާނެ. ރައީސް ޔާމީންގެ އާރާ ބާރު ހުރިއިރު ދިވެހިރާއްޖޭގެ އެތައް ގާނޫނަކަށް އެމަނިކުފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ގާނޫނުތަކަށް ބަދަލު ގެންނަމުން ގެންދިޔަ. ރައީސްކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ އިނާޔަތާ ރައްކާތެރިކަމުގެ ގާނޫނަށްވެސް އިސްލާހު ގެނައީ ވަކި މީހަކަށް އަމާޒުކޮށް. އެއީ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ޖަލުގަ ހުންނެވުމުން އެމަނިކުފާނަށް އަމާޒުކޮށް. އެ ގާނޫނުތައް ބަދަލުކޮށް ހެދިއިރު މިދުވަސް ތިމާޔާ ބައްދަލު ވެދާނެކަމަށް ވިސްނިވަޑައި ނުގެންނެވީތޯ؟ އޭރު ހުންނެވީ އާރާ ބާރުގަ ގަޓު ރައީސެއްގެ ގޮތުގަ. އެހެން ނަމަވެސް މިއަދު ޖަލުގަ ހުންނަވައިގެން ތިމަންނާޔަކީ އެހެންވިޔާ ކުރީގެ ރައީސަކަށް ނުވަނީތޯ ސުވާލު ކުރެއްވިޔަސް ވަގުތު ފާއިތުވެއްޖެ. ބާރު އަތްޕުޅުގަ އޮތް ދުވަހު ހެއްދުވުނު ގޯސްތަކުގެ ތެރޭގަ މިކަންތައް ވެސް ވަނީ ހިމެނިގެން ގޮސްފަ. ތިމާ ފޭހުނު އިލޮށިގަނޑު ތިމާގެ ލޮލަށް ވަންނާނެ ދުވަހެއް ކުރިމަތިވުމަކީ، މިގޮތަށް ގޮށްމުށުގެ ބާރުން ކަންކުރައްވާ ވެރިން ދަންނަ ކަމެއް ނޫން. އެބޭފުޅުން ކިޔެވި ފޮތްތަކުގަ މި ވާހަކަ އޮތަސް މި ވާހަކަ ވިދާޅުވިހެނެއް ހިޔެއްނުވޭ.